1년 동안 약속은 약속이니까. 네. 더워서 볼 스트레칭. 트렌드지와 함께하는 여러분 볼콕 챌린지. 볼콕 챌린지. 볼콕 챌린지 바로 시작해보도록 하겠습니다. 넘버 1. 오, 괜찮은데요? 괜찮은데요? 굉장히 미묘한 차이예요. 그래서 저도 좀 딱딱하네요. 살이 별로 없어가지고. 오, 나쁘지 않아요. 나쁘지 않아요. 네, 나쁘지 않아요. 진짜 살이 왜 여기 딱딱해? 근육인가? 저요? 저예요? 지금까지 현존 최강. 역시. 막내 애기 피부? 막내라서 애기 피부일 줄 알았는데 근육이 많네. 잠깐만. 무슨 거 뭐? 강장가? 잠깐 두 분 이렇게 오세요. 하비 씨랑 저가요? 한국 씨랑. 한 번 더. 죄송해요. 한 번만. 네네네. 잘겠다. 과연 그래, 최종 볼콕 챌린지 우승자는 한국 씨입니다. 비쉬울 줄 알았는데. 저도 그치? 하비님 볼이 되게 모찌모찌 해가지고 되게 말랑말랑할 줄 알았는데 한국 씨가 제일. 감사합니다. 네. 만지지 마세요. 김민 선배님은 만져주세요. 국보급 볼이에요. 감사합니다. 축하드립니다. 소감이 이렇게 멋진 상을 주셨네. 네, 멋진 말랑말랑한 볼 수식어, 네, 말랑말랑한 볼 수식어를 얻게 돼서 정말 영광입니다. 1등 기념으로 한번 포즈 한번 해주시죠. 네, 볼콕 포즈 한번 해주시죠. 하나, 둘, 셋. 좀 더 귀엽게. 왜요? 윙크까지 해주면 네? 완성될 거예요. 윙크까지요? 네. 감사합니다. 감사합니다. 감사합니다.